ตาดนาโดนนี่นท้องอายังอาศัยงาบุญนี่ก็สาธเกเรท้องตัวอย่างคนเสด็จตัวบุญนี่ทวารลาสันตัวเย่นท้องเสด็จคุณนี่จันวาริละนเสด็จชาวเย่ยังคนได้เดตาจีสัญญามิวนี่คนสองคนดาวยักษ์เวชุนดอนลาตมิดวาริยาดุขิดารามะตัวญาณสาริญาอังติราชินสาธินัยด้วยสิธรรมะด้วยขานาไนสิ่งจิบับยุโลอาทิธรรมะตะเพียงเวเมงลาดาวยมิวเนเมงลาสีอนันดางาบาเนมิบาบุวาสุมิวพุทธิสุรอายิสุเยตลอดเขมิดาสุกุจเดินสีใสอมาเดชะสิเสยทุกข์ลันนิภาเกญีอุเมนไลอาเยซูยะตามยักโกโกเมแทโกโกเลโพจิออนจอจอโซอมาโกเสยทุกข์ลันนิอุตเวนโดเมสันตมิมัตตเซนอุมาเวมาจูมัสมาทองมีดาสุรุยอมตะทานะธรรมทานะอะภิภิขอจาอัตอาณาบรรดาติตุอันนิชุอภัยตุเดียดิธนาโรที่กันเนี่ยธรรมะทวีขานาโกชิโกนาตคินชินอมยาพยาอิมหากรุณาโกงโกอายุปิวกาติจูพัสโสอัตโตวันนาบรรณามะอาทิตะกาถาโกยุสุปุโสเจมเชนสัตเตญาอังโยกะปะกอติหิปิยะปะมิยังกาลังกะรณโฑติโตกะรานิเขรังกะโดโลกาหิตายานาโทนะโมมะกะรุณิกะตะตะตะโยนาโทวินิยะญาสวาตัตตะวาอิฉันทาสีปะลุละตองดะกุมปงคาตะภิNa ta mi nya chen shen om ya phyadi Kappa gondi hi bhi gare kappa yi dwe tin cha dhubjen dole Abhe me ya yi dwe dain ta phobja jen ga maswan dai bado Kalan le atin che tain di kappa shi cha do kala bat loLoka hitaya tata loka i ajosiva alonga Adi dogera niyosa atechile inga Mita jima dami dhane tathasa ni sanyanyi hu Chaditha ve ngadwe asu alunkhayeno murogo Karondo bhyabshin yanyi tanjo ko atoto muyadi pshivye Kheran la chim yalo atta saung la yak nalo se wang kuro i pe man yin do. Kadova wa danan jeng pham ya swa yau do mu gaya shalibji. Mahagaruni gata tata wam ya yin weta gedu tada chikhe mahagaru na sim chito mu do. Dada na dada winiyam ya swa tata wa i.ฉันนาสีปาลลาดาวดากงบองคาเดบีนาธามีญาทุสินดอมยะพยาอานโมยุติปยองปยบมังุลิโยวิกรอยุจุสิโคจินดีอัตุเบเวดุสินสิมะดุยพิปาสีเดดีอานาปานสติตุนิชุอปายตุที่อานาปานสติตุเนี่ยปฏิบัติอานาปานสติกรรมฐานภาวนาเนี่ยปฏิบัติอานาปานสติตันโยมามีสองอย่างตุปงนิเสจโหทาราสิทธิ์ตัวอานาปานสติชินเสเนี่ยปฏิบัติอะไรกันอาลองมาอคุอานาปานสติตุเทมาอาลองเรานี่นี่จงเวนตัวเรื่อยๆสัว
อะกูมิสิมานี่เกมาลาชีเดอานาปานะตะติตุตันยุตตะนี่เกอานาปานะตะติตันยุมาลาเดอานาปานะตันยุมาลาเดอานาปานะตะติตุดิทุจฉากวนล้วยเจนเนาะมะสิวอโจเตียะโหพอปะเดเนียมาเนาะปิปิส่งๆพอปะทาราမျိုးฤทธิ์ရှိတယ်ဒီတော့တန်မာတော့မြတ်စွာဘုရားကမဟာဖလမဟာနိတန်တမြတ်မြတ်သောအကျိုးရှိတဲ့မြတ်မြတ်သောထူးခြားသောအာနိသင်တွေရှိတယ်လို့ဒီလောက်ပဲဟောပြီးအာနာပါနတ္တိချင်းစဉ်ရဲ့အခြေခံအာနာပါနတ္တိနဲ့ဆက်ဆက်တဲ့တစ်ဆယ်နဲ့6ချက်ကိုတော့ဒီတော့တန်မာလည်းပြည့်ပြည့်စုံစုံဟောထားတာဖြစ်ပါဒါကြောင့်တုတ်တန်တစ်ခုကိုလေးလာလိုက်မယ်ဆိုလို့ရှိရင်ကျန်တဲ့တုတ်တည်းနဲ့တော်တော်များများပြည့်ပြည့်စုံသွားတယ်။သို့တော်ဝိတုဒ္ဓိမဲ့မှာဖွင့်ဆိုတာဒီတုတ်တန်ကိုဥတည်ပြီးတော့ဖွင့်ဆိုတာမဟုတ်ဘဲနဲ့အာနာပါနတ္တိတန်ယုံမှလာတဲ့ဝေတာလီတုတ်ကိုဥတည်ပြီးတော့ဖွင့်ထားတာတွေ့ရတယ်။သို့တော်တချို့စကလုံးနေဟာဒီတုတ်တန်မှာလည်းပါရှိတာဖြစ်သွားကြတယ်ဟောတုတ်တည်တုတ်များစွာခွဲပြားခြားနာခြင်းမရှိပါအခြေခံ16မျိုးနဲ့16မျိုးကိုအခြေခံပြီးတော့ဟောထားတဲ့ဒီအာနာပါနတ္တိဘာဝနာတတိတရားကိုရှင်းထားပြီးတော့တတိတရားကိုအဓိကထားပြီးတော့မြတ်စွာဘုရားဟောကြားတာမှန်တယ်သို့သောတတိတရားအခြေခံလို့ရှိတယ်တတိနောက်ဆုံးပညာဆိုတာလည်းပါလာတယ်ပညာဖြစ်ဖို့အတွက်သမာဓိဆိုတာလည်းပါလာလုံနာဝိရိယဆိုတာတွေလည်းပါလာအဲ့တော့ပေါင်းစပ်လိုက်မယ်ဆိုလို့ရှိရင်တော့ဘယ်ကြီး၈ပါးအလုံးပေါင်းဝင်တယ်လို့ဒီလိုဆိုရမှာဘယ်ကြီး၈ပါးကလွတ်တဲ့ကမ္မထံကျင့်စဉ်ဆိုတာမရှိဘူးဝိပဿနာကျင့်စဉ်မှာများမဂ္ဂင်၈ပါးနဲ့ပဲသွားရဒီအာနာပါနအာထုပ်ပုံအာထုပ်နည်းတွေကိုအခြေခံကနေစပြီးတော့မြတ်စွာဘုရားဟောထားတဲ့အတိုင်းရှိဦးဆိုမှတ်သားပြီးတော့အထက်ကထာတွေမှာလာတဲ့ tradition လို့ခေါ်တယ်အသေးစိတ်လမ်းညွှန်ချက်တွေကိုတော့အနည်းငယ်ထည့်ထည့်သွင်းပြီးတော့ရှင်းပြဖို့ပါမြတ်စွာဘုရားဟောထားတဲ့အတိုင်းကိုရှိဦးဆိုသိကြဖို့ဆိုမနေ့ကအာနာပါနသတိကမ္မထံအထုတ်တော့မယ်ဆိုရွေးချယ်ရမယ့်နေရာ၃ခုတောရဲ့တပင်းရင်ရဲ့တိတ်ဆိတ်ငြိမ်သက်တဲ့အဆောင်အုံတစ်ခုအဲ့ဒီ၃မျိုးနေရာ၃မျိုးရွေးချယ်ဘာဖြစ်လို့လဲဆိုဒီကမ္မထံအထုတ်ရင်တိတ်ဆိတ်ငြိမ်သက်မှုဟာဓမ္မအရေးကြီးတယ်တတ္ထကန္နကာဇာနာလို့ဆိုတဲ့အယုံတစ်ခုဆက်မှတ်ပြီးတော့ရှုဖို့တမာရီလုပ်ငန်းတစ်ခုလုပ်ပြီးဆိုလို့ရှိရင်အတန်ဟာဆူးညောင်းခလုတ်ပဲအတန်နေဆူးညောင်းနေတဲ့အထက်မှာလုံးလုံးလို့မရဘူးလို့ဒါကြောင့်မို့လို့အတန်ဟာအန္တရာယ်တစ်ခုဖြစ်သည့်အတွက်ကြောင့်အတန်နေနဲ့တိတ်ဆိတ်အတန်နေနဲ့ကင်းဝေးပြီးတော့တိတ်ဆိတ်ငြိမ်သက်တဲ့နေရာမျိုးကိုရွေးချယ်ပြီးတော့အထုတ်မှပို့ပြီးတော့လင်းလင်းမြန်မြန်ကိုလုပ်တဲ့လုပ်ငန်းတစ်ခုအောင်မြင်နိုင်တယ်တခါအာနာပါနအထုတ်ပြီဆိုတဲ့အခါ body posture လို့ခေါ်တဲ့ဣရိယာပုတ်ကလည်းအရေးကြီးသေးတယ်ထွက်လေဝင်လေရှုမှတ်တဲ့အခါမှာအာနာပါနရှုမှတ်တဲ့အခါမှာထိုင်ခြင်းဆိုတဲ့ဣရိယာပုတ်ဟာအသင့်တော်ဆုံးဣရိယာပုတ်ဖြစ်တယ်ပေါ့ဒါကြောင့်မို့လို့ထိုင်ခြင်းဣရိယာပုတ်ကိုရွေးချယ်ပြီးတော့ပြတယ်ထိုင်ပြီးတဲ့အခါမှာမိမိရဲ့တတိလေးဟာထွက်လေဝင်လေထိတဲ့နေရာလေးအာယုံစိုက်ထားဖို့ဆိုတာပရိမုခံတတိဥပတ္ထပိတဝါလို့ဆိုတဲ့အတိုင်းအာယုံဘက်ကိုဥလက်ထားဘာလို့လဲဆိုတော့လူတွေရဲ့စိတ်ဟာဘယ်အာယုံတွေပေါ်မှာအလေးအကျင့်ရပြီးအမြဲတမ်းဘယ်အာယုံတွေနဲ့နေတာတော့ဆိုတော့
ยศีกามีอะไรเส้นอายุนากาจายอะไรนั่งอายุนักข่าวงานนั่งชูอะไรนั่งอายุระยะเนี่ยระยะอะไรยาตาอายุขณะกูเนี่ยที่ดูอะไรที่ดูอายุอันเป็นสิกูเจียกูนี่เลยนะชาวรูปายุนั่นเองกันเราได้พอดับายุโน่บ่มาเปลี่ยนลันสิกูนี่เลยสิกูเรียกอายุนี่บ่มาพออีรุเดรุยสิลีฮะเมียดะอายุเด็กคู่กันนี่อายุเด็กคู่กูเปลี่ยนปีละตัวเจ้าสาวนี่จับเช่นเอริอายุนี่บ่มาเลี้ยงเช่นสิโรอายุเด็กคู่เรียบบ่มาท้าบุษตุมาเช่นนะเอ็มแต่มะมันยังไม่เต็มเช่นนี่เลยยาวคลีร์ก่อนยังอ่อนลูกบุษตุรอคิดเนาะยาวสุดอะที่เป็นบ่ยาวไรท่านเนี่ยเดี๋ยวนี้ที่เด็กไก่สวยไล่ที่เด็กไก่ลูกโฮเด็กไก่สวยไล่โฮเป็นกู้ไล่ที่เป็นกู้ไล่เนี่ยที่ลูนีมาตัวสิฉันน่ะมุสิกเอร่าลูกเอ๋ลูกเยสิกาเนี่ยที่อายุงานิโฮอายุโฮอายุงานิโฮอายุมีอะไรเปลี่ยนเลยไหมที่สิกาอายุเด็กคู่เรียนส่วนตัวลูกจะมาพิสูตัวโฮดีดีชอบตัวนี้ยามาจินนัดเอาเนาะเอ็มมาเกตเกลีลูกเอ๋ไปรอมาตัวอายุเด็กคู่เรียนบอกว่าเนี่ยเนี่ยเนี่ยจินเนี่ยต้องมีสิ่งแต่เจ้ารูปายุสารเออายุเดินเนจีเบียนลาเรปุรุษเนียสิยายเงลีกสมารอเมสุเรขามายายเนี่ยนวากลีเรกังหุสมารเอนิยูเทกราเซียมยากาเนียมยาธาราสีเอวดันยายสายเนี่ยนวากลีเรกังเอรีนวากลีกสมารเมสุโลชินหูปีดีปีนีเรนวากุสมารบุสุโลชินชีไดงกไดนี่ตะคูไข่ไงไส้ไปแล้วไอ้งกไดเนี่ยจูเนี่ยดีนัวโกฉีทาบ่ไปสิแล้วฉีทาลุสิคาไรหลุลลละละไม่ตั้วย่าတော့จูကိုอ้าปิ้วပြီးတော့อ้ากုံยုံဖြတ်ไปแม้လို့จูကမပြတ်သေးတဲ့ကြောင့်နောက်ဆုံးကြတော့မောပန်းပြီးတော့ฉีไรน้ํามาပဲခွေခွေလေးအိတ်သွားတဲ့นัวလို့ပဲလူရဲ့စိတ်ဟာလည်းပဲအဲ့ဒါလို့ฉีไรလေးတခုထားဖို့လိုအပ်လားกามกุญอายุนี่นอกอเมรันเปรียวหลวนนี่แหละสิทธิ์คลีโออัตตตะปัตตตะรู้สึกถั่วถั่วลีวินลีสึกฉี่ไดงลีตะคู่ท้าโอกัมทันลุอัธุเตสึกฉี่ไดตะคู่บ่มาสิทธิ์คลีโอฉี่หนองน่ะฉี่หนองเนี่ยจูก็บ่าร้องสึกตติเลยตติก็อเมรันถั่วลีวินลีลีก็นี่ตะชายอมมาตองสิทธิ์สึกนัวยายเลี้ยงตัดที่จูเนี่ยไข่ไงฉีบีโรอัตตาตาปัตตาตาลูกคนเนี่ยทั้งเลี้ยวเลี้ยอายุเลี้ยวมาเงินจ้าก็จูเนี่ยฉีบีโรท้าเดลูท้าระอาลูเอรกุศลเลี้ยวสมาเรกามาเดลูเวสมาเอรเรื่องกูเนี่ยเรายามาหมดตัวเรายงมาไปเอรยงเนี่ยยงมาสิจูไข่ไงท้าบุลูเลยตลอดดูเรก็ฉีได้จูก็ไม่ไข่ในเจ้าคณะคณะลึดนะตะติก็อาเปี่ยวนี่แหละสิทธิ์เลยอ่ะคณะคณะลึดถั่วตัวกรรมฐานญาณเนี่ยยาวยานี่โหยောက်ตัวเลยดียောက်ตัวเลยสิทธิ์เลยอ่ะคณะคณะลึดถั่วเปลี่ยนพั้นเปลี่ยนฉีเนี่ยอะไรหลุลงอ่ะนอกซ้อมมางกไตโหเลยไข่ไงใส่จูก็เลยเว้ยไข่ไงไข่เนี่ยจูเนี่ยตะติสุดะจูไข่ออนลงไปแล้วสิทธิ์สุดเลยนวายายเลี้ยวส่งมาบุตรชินองท้าบุตรด้วยถ้าก็เทียนชาเลยอุปมาเนี่ยวิโดริเมตถกรามาเชื่อมญาเลยได้ไปเลยทุกคนถ้าเลยไม่ได้มามันแค่ไหนบ่สิทธิ์สุดอะอายุนี่บอกว่าเปลี่ยนล้วนนี่ลูกไม่ได้มาย้ายชายนี่ตัดติดเลือดพิษเลยเอ๊ะถ้าจะบอกลูกอันนั้นวันนั้นก็ไม่ทันกูดีกรรมฐานเตียะโอ้อัธุปีกองโยชนาฤโอ้ยะฉินโลตติฤโตลาโพตมะฤฤโตลาโพอติปัญญาฤยะลาโพสุเรกามาอายุเลตะคุฉีไรเลตะคุทาภิโรตติเนซั่วซั่วเมียนเมโทอายุเลบ่มาสิกขะเลญิ่งตองอ๋องลุบผู่หาดากรรมฐานอลุโลขอราเวกูลุบနေเดอลุหาสิกขะเลกรรมฐานอายุบ่มาญิ่งตวายเยดาแม่นกันเนลุบเวตะลุบยอมมาบ่เนาะเออเนี่ยสมัยนั้นเองกูรู้เนี่ยกันที่กำแพงกูขอเรียกมาปฐมาสงสารไล่ถ้าปารุสตัดดัวอัตตัดติตัดดัวปัตตัดติ
ตัดดีเลยเนี่ยเวลเลี้ยงชิวาร์เลยตัดดีก็เลยเนี่ยทั้งเลี้ยงทั้งบาลดาลูเรียนั่นเสียเลยในบาลูก็ยังนักเข้าอ่ะเวลเลี้ยทั้งเลี้ยเนี่ยแต่เช่นนี้จะรับเช่นตอนเลยเว้ยตัดดีมากแก่ผู้บ่ดูเรียมาดีอายุโมมาตัดดีมากแก่แต่ช้าอายุนี่ว่าชอบเปลี่ยนนี่เลยสิ่งเหลวเปลี่ยนเส้นเสียงมาลูเร่ปกติลูเรียกยานี่เลยที่ทะเลวันเลยสุดเลยอายุเลยบอกมาตัดดีเลยเนี่ยสาบีรอชินเอามาลูจะรู้ย่อระเนาะไอ้นี่ใช่ไหมถ้ากรรมฐานลงงานกูสัตย์เต็มบุกเนี่ยสอบยาพิจารตัดดอวะอัตตัดดีตัดดอวะปัตตัดดีตัดดีลูปีรอไม่ชิวเนี่ยตัดดีลุบีรอใช่มาทำเนี่ยอันนั้นชูเองเนี่ยตัดดีทายอันนั้นชูตัวเองลุชเองเนี่ยตัดดีชีวิตีชูทั่วลุชเองเนี่ยตัดดีเนี่ยชูทั่วสรุปแล้วก็ชูตัวเองเนี่ยเลเวลเช่นสิชูทั่วเนี่ยเลเวลเช่นสิเป็นเลเวลเช่นสิตัดดีชีเนี่ยไม่รู้เปล่าละทั้งเลวันเลวันเลทั้งเลวันละเรื่องเลบ่มาเลยตัดดีชีเนี่ยไม่ทวดวาระลีบออกมาเลยตัดดิสิเนียเอรีเวนลีทวดลีสุดเลยอาณาปานาลูกขอเลยที่อายุลีบออกมาตัดดีเนี่ยสัตย์เต็มบีรอเลเจมาลูกเดลุเปียร์เอรีใช่ไหมตัดดีกูที่กัดท้าบีรอเปียร์เอรีตัดดีกูที่กัดท้าบีเปียร์บีเรนเอามาเอากับเปียญาปาลาบุงสับปีโนปัทมาสตรกาอันนี้เนี่ยมีสามอย่างฮอลนาฮิตติวิริดาปัญญานามะอธิตติมาบาเวปัญญาไปร่มมาผิดปุริถ้าจะว่าตติปัญญาเยสีวีตัวผิดได้บ่ถ้าว่าตติก้องเย็นละวะตติสีลาลุสีสุลุระกะโอตติมะมูคูมะเมียนสุราลุเมียนมูด้วยกันตติมูบุลุระบ่ยามผิดผู้ด้วยตติมูยามไม่ลุเดลุสุตติมามะสีโลสิญาณสุราญญาสอมะผิดไหนเอ๊ะนั้นจังบ่ลุชีวุสาชูตินชูทุบลุเตะเฉิงนี้มาตติเลเนี่ยลุบาลุถ้าสัตติ์ปิรอเลเจนสัตติ์เลเจนเนี่ยคามาอะเฉิงกะลียะละเเละคามาอติกะลีริวนละบาวนละร้องซอฑีกังวาอัตตันโตฑีกังอัตตามิติปาสานารัตตังวะอัตตันโตรัตตังอัตตามิติปาสานาติฮอดีถั่วลีวินลีเนี่ยปะเสร็จแล้วพี่รอวินลีนี่ห่าเฉิงคาอาภิศีลยาเรสุราศีตูท้องเนสุราศีขณะกูเจ้าไปဖြစ်စေตตวาริยะอไลไปဖြစ်စေဒီเนี่ยมาဆိုလိုတာကเฉิงคาศีราကိုศีတယ်လို့ပြောတယ်အချိန်ခါတူတာကိုတူတယ်လို့ပြောရအောင်ခန္ဓာကိုယ်ရှိတာတူတာကိုဆိုလိုတာမဟုတ်ဘူးအဲ့တော့အသက်ရှူတဲ့အနေထားတစ်ခုမှာအေးတပြင်းချတဲ့အခါဆိုတချို့ကအရှည်ကြီးရှူတယ်နိရှိဩတခါတခါလူတွေဟာမောပန်းပြီးတော့သွားတဲ့အခါကျတော့ဟောဟဲဟောဟဲနဲ့ရှူတာထုတ်တာမြန်လာတူတာရှိတယ်ပေါ့အချိန်တူတယ်အချိန်ရှိတယ်ဒါကပညာတတိထားမိတဲ့အခါကျတော့ကွဲပြားခြားနားမှုတစ်ခုပေါ်လာတာကိုပြောပြတာအသိဉာဏ်နဲ့အဲ့တော့ဘယ်လိုကွဲပြားလာတော့ဆိုလို့ရှိရင်ကိုယ်အသက်ရှူမှုဟာရှိလျားတယ်ဆိုလို့ရှိရင်လည်းရှိလျားမှန်းသိလိုက်တယ်ဝင်သက်ရှိလျားတာကိုလည်းသိတယ်ဖက်သက်ရှိလျားတာကိုလည်းသိတယ်တခါဝင်သက်တူတောင်းလို့ရှိရင်ဝင်သက်တူတောင်းမှန်းသိတယ်ဖက်သက်တူတောင်းလို့ရှင်လဲထွက်တဲ့တူတောင်းမှန်သိလာတယ်အဲ့ဒီသိလာတယ်ဆိုတာတတိတဲ့စင်ကဲပြီးတော့ပညာထပ်ဖြစ်လာတဲ့အဓိပ္ပာယ်ကိုပြောပြပထမကိုကထူတောင်းတာစတင်ထူတောင်းတာတတိပဲသိဖို့ကအဓိကမဟုတ်ဘူးတတိရှိဖို့ကအဓိကဝင်နေတဲ့ဝင်လေပေါ်မှာတတိရှိရမယ်ထွက်လေပေါ်မှာတတိရှိရမယ်အခုကျတော့ဝင်လေရဲ့တဘာဝကိုသူကသိလာပုံစံမတူတာသိလားဟောရှည်ရှည်ရှူတဲ့အခါကျတော့ရှည်တယ်လို့သိတယ်တူတူတောင်းတောင်းဆိုရင်တူတယ်လို့သိလာတယ်ဟောမတူညီတဲ့အချက်ကလေးတွေကွဲပြားခြားနားဆိုတာသိလား
วินเดตูยินตูเรทัดเดตูยินตูเรลุติเรวินเดชีเชเรลุติเรวินเดทัดเดตูยินตูเรชีเชเรลุติลาเรลุสตะคุรุคุมาน้ำยูน้ำยูปะวินลีทัดลีมาตูเชเดลุลาติลาดากะปิสุปันสัสสะอติญญาย่าวลาบงปโยปยาเอริย่าวลาเรอติญญาลีตะคุดีใจท้าลุไม่ยากอดีตเนี่ยปูวิโรเชนเล่นแล้วจูซาอัตโตมุสลุอัลลาห์บอกจูซาอัตโตมุสีมาตุเดลล่ะปัญญาลีตะคุยาลาลุสิยาลาเรปัญญาอูอดาลีดีใจเนลุมตุเดลฟูเนาะตุเดลล่ะลุบียาเอร่าจะมุลุอะคุปธรรมสตรุกามาอดีตเนี่ยลีนักคุกวยกวยพยาพยาทูชาลาบงปิสุปันสกาเนပြောတာဒီကံဝါအတ္တတံတော့ဒီကံအတ္တတမိတိပသနာတိလို့သိတယ်တဲ့เนาะဝင်သက်ရှင်ရှည်တယ်လို့သိတယ်ထွက်သက်ရှင်ရှည်တယ်လို့သိလိုက်တယ်ဝင်သက်တူရင်တူတယ်လို့သိလိုက်တယ်ဝင်သက်ထွက်သက်တူရင်တူတယ်လို့သိလိုက်တယ်ဆိုတော့အဲ့ဒါလို့သိမှုဟာပစ္စုပန်အနေထားဖြင့်အတိညာဏ်ဖြစ်ပေါ်လာပုံကိုပြောပြတာအဲ့လိုတိုးတက်လာပြီးတဲ့အခါမှာနောက်ထပ်ဘာဆက်လုံးอ่ะအသိဉာဏ်ရှိလာကိုယ့်ရဲ့ကြိုးစားအထုံမှုတိုးမြင့်ပေးဖို့အသိဉာဏ်တိုးမြင့်ပေးဖို့ဘာလုပ်ရမလဲလဲဆိုရင်တပ္ပကာယပဋိတံဝေတိအတ္တသိတာမိတိသိခတိဒါကြတော့သိခတိဆိုတဲ့စကားလုံးပါလာကြိုးစားမှုလေးပါလာခုနကတော့ပထမဆုံးပြောတာကတတိတသက်ကိုပြောခဲ့တယ်အခုဒုတိယအရှိအတူနဲ့ပြောတဲ့အခါကျတော့ပညာပါလာပြီเนาะအခုဒီတစ်ခါတတိယကျတော့ဘာပါလာတော့ဆိုတော့ဝီရိယပါလာပြီလို့ဒီလိုပြောတာဆိုလိုတာကတတိယဝီရိယရယ်ပညာရယ်ဒီသုံးခုကကမ္မထာအထောက်ရင်မရှိမဖြစ်တဲ့အင်္ဂါရတယ်ဒါကြောင့်မို့ဘာတတိပဋ္ဌာန်တော့မှာအတာပိသမ္ပဇာနောတတိမှာဆိုတာနာမည်နဲ့ဖော်ထုတ်ပြီးတော့ဟောထားတာအမည်နဲ့ကောက်ယူပြီးတော့ဖရာပြတာအာတာပီတမန်လုံးလဝီရိယမဟုတ်ဘူးပြင်းပြင်းထန်ထန်ကြိုးစားအထုတ်တဲ့ဝီရိယရှိရမယ်တမ္ပဇာနောတမန်ပညာမျိုးမဟုတ်ပဲနဲ့ကွဲကွဲပြားပြားကြိုးရှင်ရင်ရှိတယ်လှုပ်တင်လှုပ်ထိုက်တာကိုကွဲကွဲပြားပြားသဘောပေါက်နားလည်တဲ့ပညာမျိုးရှိရတတိမာဆွဲမြဲတဲ့တတိရှိရမယ်အော်ဒီသုံးခုအဓိကထားပြီအဲ့ဒါနဲ့တထက်သေးပဲဘာမှမထူးမြတ်စွာဘုရားဟောတဲ့တရားဟိုနာတစ်မျိုးဒီနာတစ်မျိုးမဟုတ်ဘူးတော့ကမ္မထာအထုတ်ပြီဆိုရင်လည်းဒီမှာလည်းကြည်ပထမတတိလေးနဲ့စတယ်တတိလေးနဲ့စလိုက်တာဒီကံဝါအတ္တတံတော်ရတံဝါအတ္တတံတော်နဲ့လာတဲ့အခါကျတော့ပသနာတိဆိုပညာဖြစ်လာပုံကိုပြောတယ်ဟောခုတတိယအဆင့်ရောက်တဲ့အခါကျတော့တပ္ပကာယပဋိတံဝေတိအတ္တသိတာမိတိသိခတိတပ္ပကာယပဋိတံဝေတိပတ္တသိတာမိတိသိခတိသိခတိဆိုစူးစားတာနော်စူးစားတယ်ဆိုဝီရိယသဘောကိုထင်ရှားလာဒီလိုသိအောင်စူးစားမယ်ဆိုရယ်အတိထူးခြားလာတဲ့အတိတစ်ခုရအောင်စူးစားအဲ့တော့တပ္ပကာယပဋိတံဝေတိဆိုတာတပ္ပကာယဆိုတာဘာပြောတာတော့တာမန်ပြောမယ်ဆိုရင်တပ္ပကာယဆိုတာအာလုံးအလုံးစုံသောကိုတကူလုံးလို့ဒီလိုဆိုလိုတဲ့အဓိပ္ပာယ်မျိုးတရရေးနဲ့ပြောမှဆိုလို့ရှိရင်ဒါဖြင့်ဒီကာယဆိုတာတကူလုံးဆိုတာဒီနေရာမှာအဓိပ္ပာယ်ကောက်ယူတာတွေမှားတတ်တယ်အာနာပါနရှုရင်ကနေတကူလုံးကိုလိုက်ကြည့်တာတွေရှိတတ်တယ်ပေါ့တချို့နီးစနစ်တွေမှာဒီမှာဆိုလိုတဲ့တကူလုံးဆိုတာဘယ်သူကိုပြောတာတော့ဆိုထွက်လေဝင်လေရဲ့တကူလုံးကိုပြောတာခန္ဓာကိုယ်ကြီးတစ်ခုလုံးကိုပြောတာမဟုတ်ဘူးခြေဆုံးကောင်းဆုံးကိုလိုက်ရှုဖို့ပြောတာမဟုတ်ဘူးအဲ့ဒီနေရာမှာ interpretation အဓိပ္ပာယ်ကောက်ယူမှုတွေလွဲမှားနေတာတွေရှိတယ်ပေါ့နော်စာပေကျမ်းကမှာတပ္ပကာယဆိုဒီမှာကာယဆိုတာထွက်လေဝင်လေ the body of breathing breathe out ကိုဆိုလိုတာဒီကာယလို့တုံးလိုက်တာဒီ group လေးလို့ဆိုလိုတယ်ထွက်လေဝင်လေ group လေးထွက်လေဝင်လေအစုကလေးအဲ့ဒါကိုကာယလို့ဒီနေရာသုံးတာထွက်လေဝင်လေအစုလေးတစ်ခုလုံးမကြံမကျွန်းထွက်လေဆိုလို့ရှိရင်လည်းအစအလယ်ဆုံး
วันนี้สโลเชนเลยสาเลยสูอากงลงตีอ่ะเทนเนชาชาจีพิบิโรตีอ๋อโจซาเมลุโจซาอัตวะตีอ๋อเลวเมลุโจซาอัตวะฮีเดเบกุสโลละเนาะเอ็ดจะช่วยเหรอถ้าเลวันนี้เลวไม่ยังงานเลยบิโรตะโกโลมาโอ้น่ายาราเรดีน่ายาราเรชอบบิโรยาราเรยันนาเรเซนเซชันนี่กงชอบบิโรมันเป็นนิสันดีเลยสิเอลูญญ์จาราเรเลยสิตัวเราสาบิจังก์มาเอลูมาบาบูลูรอมาทำบ่เนาะกรรมฐานสุระเบหามาไม่ยาบูลูรอมาชิวเนาะขณะกูมาพิจารณาลูไม่ยาบูลูสุระรอมาชิวมาลูยาเอตัวเราตู้เปิดหาเรนิสเนกดีนิสเนมาฮอบูสุระหูตัดดีท้าบูลูเรบ่แต่ว่ากายะปฏิตังเวดีเราส่งน้องกายะกูเทียนชาติสิเลยเทียนชาสิเลยเทียนชาปอลวินสิเลยอันใดดามิชูตเมวินลีกูพิเศษเมปัตติดามิทัลลีกูพิเศษเมพิเศษเมสุระอนาคกุบยอร์พิณีดาวุติระยอร์มุพิเศษยะเมถ้าพิคุพิยะเมพิองโลเมสุระติขดีอาทิตย์ปีโรจูบังอัตโตเดลุยอร์ถ้าจะเราวิริยะกูที่ข้าท้าหอบยานยาสวาบยานเนาะเออทัลลีวินลีกูชูมาเดกามาปัตมะตัดดิดุริยะปัญญาตัตติยะวิริยะสาลาปองสัมมิตาเอ้อวิริยะปาไล่ได้คาโตตัตติปัญญาโตตัตติโตก็หลุดตัวละละซะบ่ฮู้ตองกุสุมิตาอัปโปกองล่ะปรมะก็ตัตติ4เนี่ยเรนตัวละนอกถ้าปัญญาไล่ล่ะอ๋อ2คู่ผิดตัวละตัตติยะจ้ะတော့บ่ปาล่ะတော့วิริยะปาล่ะสรอกตัตติยอปัญญายอวิริยะยอสรส่งมาตัวไปหูล่ะส่งตัวเลยดีลูกส่งตัวเอาก็ยังตั้งนามาที่ยี่เช่นนี้เด็ดลาเร่แต่บ่เบียบเบียบได้เหรอสวามอาศิเดียร์จีนี่ที่ตัดดีฮะตัดดีเปล่าเว้ยสวามอาศิเดียร์ด้วยวิริยะก็เลยวิริยะเปล่าเว้ยสวามอาศิปัญญาก็เลยปัญญาเปล่าเว้ยโอ้ผู้งามอยู่เรื่องมาตัวสวามอาศิเดียร์ยาลีเว้ยบ่อินทรีย์เนี่ยมาเลยชุกไข่เนี่ยเนี่ยมาตรู้ว่าชีสูนไหนเนี่ยเนธาได้สิหรือเปล่าแต่จะบอกเตียทวีสุดเอกามาอธิกาบารมีอายุบ่มาดาริยาบุยาอธิกาเนาะตติพิภูอธิกาปัญญาพิภูอธิกาวิริยะพิภูอธิกาที่ด้วยชนีทุรุสันนันด้วยบุอธิกาไม่พูนเนาะเนาะแต่ช่วยจารย์โยกีเนี่ยเตียทวีเนี่ยหัวลิมีนดาลิมีนตัวบริจาเอร่าเมดิเทชันมูฟวี่ลูกขอเลยยุ่งเช่นชี้เช่นว่ามีนดามีนลีเนี่ยยุ่งเช่นชี้เช่นเมดิเทชันมูฟวี่เลยเอร่ามีมันมีอะไรอ่ะมันมีอะไรอ่ะกูตั้งนามาบารีโตเดลลาร์นั่นสิตีรีโตเดลลาร์เลยปัญญาเรียทำยาลาร์เลยลงนาวิริยาเรียทัดตั้งลาร์เลยโอ้ที่ต้องกูเชื่อละแต่ว่ากายาปฏิทังเวดีลูกสูเรียอันนั้นบ้านเอ็ดทั่วเลวเลยสาสูสาสงสุระตะคู่โลเวนลีฮะปัตมาสงฆ์เราเวนสาลีไปตีไล่เดนาวไปมาตีเราสาลีไปตีเรื่อยๆแต่การเลี้ยสาลีมาตีเลี้ยเรามาตีแต่การเลี้ยจ้าเราส่งเรามาตีเลยสอไม่เปลี่ยนสูกงลงตียามเลยสูนุเลยเช่นเดียชาชาเวนลีเยสาลีสูทวีลีเยสาลีสูพี่พี่สงสุกงลงอุตติธรรมีพี่กงลงฮะกุญญ์เนี่ยมาตติเดมาตติก้าวไหลได้เรียกเทียนละมาเอ้าไม่ยาวเทียนช้าละโจซาอัตโตบาลุได้รู้เพียวละโจซาอัตโตดาวตาวกายะปฏิตังเวทีเวทีลุสุระเนี่ยจะช่วยขันซาราลุเทียนนี่สาบิจังก์มาขันซาราอุเพียวละเวทีทีนี้ยามาปฏิตังเวทีดีทีนี้ยามาปฏิตังเวทีดีขันซาอีลุทีลุจะช่วยนี้ยามาสักลูกสีตรงเลยเวทีนี้ยามาอัตถกถารุตีการุเสียงลาอยู่เรได้เพกะเอระมะหูปฏิตังเวทิตังกรณโดปากตังกรณโดปลวินเชิงชาอ่อนลุถ่าวเปียวตีละเชิงเชิงนี้ตีละทะเลดีเวนเลโกเลเชิงเชิงนี้ตีเรสาเลสงทะเลโกเลเชิงเชิงนี้ตีเรสุลุรังกะอาลุงโกชมวิงโกมีตีดิลุเปียวลุระเอระตวะกายะปฏิตังเวทีทั้งเลวเวรเลยตะคุลงกูทั้งเลวเวรเลย
เนาะวินลีเยอซะแลซงตะคู่ลงโกเทชาติเลยเทนเนชาชาปอลวนเซเลอะไตตามิวินลีโกผิดเสยเมปัตตะไตตามิถั่วติโกผิดเสยเมลุไตขะติจินจัยจุโกอัถุภาดาริปอละอองจูซาอัถุภาเดี๋ยวซ้นโลตัปปะกายะปฏิตังเวทีဟောတိလာပြီဆိုတဲ့ကငကိုယ်တော့ကတော့တတိလေးထားပြီးတော့ရှူတယ်ဝင်လေကိုဖြစ်စေတယ်တတိလေးထားပြီးတော့ရှိုက်တယ်ထွက်လေကိုဖြစ်စေတယ်ဒါတော့ပဲနောက်တစ်ခါကျတော့ရှည်ရင်ရှည်တယ်တိုးရင်တိုးတယ်အချိန်ပိုင်းလေးပါသူဟာထူချမှုလေးပါတိလာဟောပညာလေးဝင်လာအခုဒီကျတော့ထွက်လေဝင်လေရဲ့အစအဆုံးကိုထင်းထင်းရှားရှားကြီးသိပြီးတော့သိဖို့調査အထောက်လာတယ်ဆိုတော့တိလာဒီလိုဆုံးလို့ရနော်အေးဒါတိုးတက်မှုတစ်ခုလို့ဒီလိုပြောတာဟောနောက်တစ်ခါနံပါတ်၄ကြတော့ဗာပြောဆိုပတ္တံပယံကာယသင်္ခါရအတ္တသိတ္တမိတိသိက္ခတိပတ္တံပယံကာယသင်္ခါရပတ္တသိတ္တမိတိသိက္ခတိဒီနေရာမှာကာယသင်္ခါရဆိုတာခန္ဓာကိုယ်နဲ့ဆက်ဆက်ပြီးတော့ကာယလို့ဆိုတဲ့ဒီရုပ်ခန္ဓာကိုယ်ကြီးနဲ့ပတ်သက်ပြီးတော့ဖြစ်နေတဲ့กายะติงขาระဆိုတာဒီနေရာမှာဘုသူ့ကိုပြောတာတော့ဆိုအတ္တတာပတ္တတာกายะติงขาရောလို့ဆိုတဲ့အတိုင်းပဲဒီစကလုံးကယမိုက်ချမ်းမှာလည်းပါတယ်အဘိဓမ္မာယမိုက်ချမ်းမှာလည်းပါတယ်เนาะသုလဝေရလတုတ်လို့ဆိုတဲ့တုတ်တံမှာလည်းပါတယ်กายะติงขาระဆိုတာဘုသူ့ပြောတာတော့လို့ဆိုလို့ရှိရင်ထွက်လေဝင်လေကိုပဲပြောတာပတ္တံပယံกายะติงขาရာဒီထွက်လေဝင်လေဟာခန္ဓာကိုယ်နဲ့ဆက်ဆက်ပြီးတော့ဖြစ်လို့ပြုပြင်ထားတဲ့အရာဖြစ်လို့သူ့ကိုကာယသင်္ခါရလို့ခေါ်တယ်အဲ့တော့ကာယသင်္ခါရဆိုတာတခြားမဟုတ်ဘူးထွက်လေဝင်လေကိုပဲခေါ်တယ်လို့ဒီလိုမှပြောလို့တယ်အဲ့ဒီကာယသင်္ခါရကိုပတ္တံပယံငြိမ့်သွားအောင်တိမ်မွေးသွားအောင်ချုပ်သွားအောင်ပျောက်သွားအောင်ရှုသွင်းမယ်ရှိုက်ထုတ်မယ်တော့မဝင်လေကိုဖြစ်စေမယ်ထွက်လေကိုဖြစ်စေမယ်လို့ကြိုးကုပ်အထုတ်ပါလို့ဟောခုနတုန်းကသူကငြိမ်သက်သွားတာတွေဘာတွေမပြောဘူးထွက်လေဝင်လေရဲ့အစအဆုံးအကုန်လုံးသိအောင်စူးစမ်းတာထွက်လေဝင်လေရဲ့အစအဆုံးစူးစမ်းပြီးတဲ့နောက်တစ်ဆင့်တက်လာတဲ့အခါကျတော့ဘာတော့ဆိုအဲ့ဒီထွက်လေဝင်လေဟာကြမ်းတမ်းရကနေပြီးတော့နုသွားတယ်တိမ်မွေးတိမ်မွေးသွားတယ်နောက်ဆုံးမှာမြင်မြင်ကလေးတကယ်ကိုပျောက်သွားတဲ့အဆင့်လောက်ထိအောင်ရောက်သွားအောင်တိမ်မွေးသွားတယ်လို့ဒီလိုဆိုလိုတာเนาะပဲခရီထွက်လေဝင်လေလေးဟာအဲ့ဒါကိုပြောတာပတ္တံပယံကာယသင်္ခါရံအတ္တသိတ္တမိရှုသွင်းနေတဲ့ဝင်လေလေးရှိုက်ထုတ်နေတဲ့ထွက်လေလေးဟာငြိမ်သက်သွားတယ်နောက်ဆုံးမှာပျောက်တလောက်ဖြစ်သွားတယ်ဒီလိုအနေအထားမျိုးလူဝံကြိတ်လေဒီအဝေးကနေပြေးလာတဲ့လူတယောက်ရဲ့အတန်ကိုကြည့်လိုက်ဟောဟဲဟောဟဲနဲ့ထွက်လေဝင်လေကြီးကအမတန်မှပြင်းနေမလားဖားဖို့ကနေပြီးတော့အတန်ထွက်တယ်လို့ဟောဟဲဟောဟဲနဲ့ပြင်းတယ်ဟောထိုင်ပြီးတော့အနားယူလိုက်တဲ့အခါကျဘယ်လိုဖြစ်သွားတဖြည်းဖြည်းချင်းညင်သာသွားတာညင်သာသွားတာအိတ်မောကျသွားတဲ့အခါအသက်မှရှူရမလားဟိုဟောက်တဲ့လူတွေတော့တော့မပြောဘူးနော်မဟုတ်တတ်တဲ့လူဆိုဒီလူအသက်မှာရှူပါမလားလို့ဆိုပြီးစမ်းကြည့်ရတော့ငြိမ်သွားတယ်ထွက်လေဝင်လေလေဒီလိုတိမ်မွေးသွားဘာနဲ့ဥပမာတူတုံးဆိုလို့ရှင်ခေါင်းလောင်းလေးတစ်ခုတီးလိုက်တီးလိုက်တဲ့အခါပထမထွက်လာတဲ့အတန်ကြီးကအတန်ချမ်းကြီးထွက်လာနော်အတန်ချမ်းကြီးထွက်သွားပြီးတဲ့နောက်မှာနောက်ကနေဟီပြီးတော့လိုက်လာတဲ့အတန်လေးတွေကဖြည်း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 နဲ့နောက်ဆုံးမှတိမ်မွေးသွားတာမှလားတဖြည်းဖြည်းချင်းမှပျောက်သွားတာလေခေါင်းလောင်းထိုးတယ်ဆိုတာဖြည်းဖြည်းချင်းမှဟီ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 နဲ့ဆိုပြီးတော့ပျောက်သွားတယ်အဲ့ဒါမျိုးလိုပဲထွက်လေဝင်လေဟာပြင်းထန်တဲ့ထွက်လေဝင်လေကြီးကနေတဖြည်းဖြည်းတိမ်မွေးတိမ်မွေးတိမ်မွေးနူးညံ့ပြီးနောက်ဆုံးမှပျောက်သွားတဲ့အဆင့်ဒါကဘာကိုပြောတာလဲဆိုတော့တမာတိသိအားကောင်းလာပြီဆိုတဲ့အထိပ္ပယ်ကိုပြောတာတမာတိသိအားကောင်းလာပြီစိတ်လေးကတည်ငြိမ်သွားပြီတတိယလည်းကောင်းတယ်နော်ပညာလည်းကောင်းတယ်ဝီရိယလည်းဒီသုံးခုနဲ့ကြိုးစားလိုက်တဲ့အခါဘယ်သူအသားတက်လာတော့ဆိုတမာတိတွေတက်လာတမာတိတက်လာပြီဆိုတာနဲ့တပြိုင်နက်စိတ်ကငြိမ်ပြီးတော့ထွက်လေဝင်လေလေးကပျောက်တလောက်ကိုဖြစ်သွားတယ်န
าจงตมารีตกองยิงสรุปท่าซานูบารุยาตัวเรศโลจิงลงมาดามาเดมิชูเรศยามบาราเวลีที่เราสรุปเอร่อที่ปัตมาสตุกะยศวิยากาฮอดฮาพยามวิโรจิเชกังกะตะโดวะอัตตะติตะโดวะปัตตะติเอเดชัวเลยสรุปกันเรามาดาวุเทศเป็นบีโร่เปล่าละสิเกิดอะไรกันยศวิยาอันนับนาลูกะบานเนสะตัดดีเนสะเนาะถ้าว่าอันนับนาตัดดีลูกเปล่าตัดดีเนสะตัดดีเนสะบีโร่ทุเดียป่าวเงินลาลูกเชียนเชียนเรดูเองดูเรลูกดีลาละปัญญาเงินลาเนาะเออปัตมาสาวุลทาลัยบีโร่เชียนเชียนมันดีละกะที่ปฐมาสตุกายะสัตโตเยโตมันติราคะปฐมาสตุกายะทุติยะตะคาอัตตตะปัตตะตะถั่วลิวินลีริยะอะสะอะเลสง3မျိုးสလုံးကိုပိုင်ပိုင်နိုင်နိုင်ချင်းချင်းရှားရှားကြီးသိဖို့調査လာတာကတတ္တိယနောက်ဆုံးမှာอัตตตะปัตตะตะလို့ဆိုရင်กายะติงขาระသိမ်မွေ့တဲ့သိမ်မွေ့သွား조사အထုတ်လာလို့တမာရီတွေဝင်သွားလို့လုံးဝသိမ်မွေ့သွားတဲ့အဆင်ရောက်သွားတာဟာကစတုထာလို့ဒါပထမစတုကရဲ့အဆင်ဆင်တက်သွားပုံလေးကိုတတိထာနော်ဒါပထမစတုကအဲ့ဒီပထမစတုကကိုမြတ်စွာဘုရားကအာနာပါနတတိအာထုတ်တဲ့ပုဂ္ဂိုလ်တိုင်းအတွက် beginner တွေအတွက်အာရိကမေကလို့ဆိုရဲတရားစအာထုတ်ပြီးဆိုရင်เอริยาสะอัธุบาเนี่ยเดี๋ยวပြောတာเนาะถ้าจําหมดลูกวิทุริเมอัตถกถามาဒီปฐมสตุกะหาတဲ့อาริกัมมิกะกรรมฐานอัธุတဲ့ปุคคุด้วยဒီนี้สนิทกูญาติสาบยาไปดาบาดาเตอัธุมหาตริปทานะต้มมาดี4กูไปပြောတာเนาะဒီปฐมสตุกะกูไปญาติสาบยามหาตริปทานะต้มมาฮอดนาวสตุกะ3กูมโหสัจจคุณลงมโหวอะกุติตุฏฐะมาสัจจคุณลงฮอดาเออปรมาสงสาอัธุโกอานัปปนตติตัตตะอัธุเตปุคคุหาอะกุติปฐมสตุกะอะเวสะอะเมโลเตโลပြောดาเอริอะตั่วอัธุขัยนาดุติยะตัตติยะสรุฏฐะจันนาริจะတော့ตมาธิอะฉิ่งเตลุฌานยะตวาปี้เดนอกมาอัธุปုံโกပြောดาเอราริกะฌานยะเตปุคคุနောက်တစ်ခါဒီပထမစတုကဟာကာယ ानु ပတနာတတိပဌာန်နဲ့ပြောမယ်ဆိုရင်ကာယ ानु ပတနာတတိပဌာန်နဲ့ဆက်ဆက်ပြီးတော့ဟောတာလို့ဒီလိုမှဒုတိယစတုကကျတော့ဝေဒနာ ानु ပတနာနဲ့ဆက်ဆက်ပြီးတော့ဟောတာတတိယစတုကကစိတ်ဓာတ် ानु ပတနာနဲ့ဆက်ဆက်ပြီးတော့ဟောတာစတုထစတုကကျတော့ဓမ္မာ ानु ပတနာနဲ့ဆက်ဆက်ပြီးတော့ဟောတာတတိပဌာန်၄ပါးနဲ့သွားတာလေအဲဆိုနာမည်ကအာနာပါနတတိဆိုတာကတတိယအဓိကထားတာ။ဒါကြောင့်မလို့မြတ်စွာဘုရားကတတိပ္ပဏ4ပါးနဲ့ဟောဒီအာနာပါနကိုတွက်ဖက်ပြီးတော့ဒီစတုက4မျိုး16ခုမြတ်စွာဘုရားဟောထားခြင်းဖြစ်တယ်။ဟောနောက်တစ်ခုပြောရမယ့်ဟာတစ်ခုကဘာရောလို့ဆိုလို့ရှင်အခုပထမစတုကตมถะเนี่ยแหละตัสสายเนี่ยวิปัตตนาจิตสินเนี่ยแหละตัสสายดุติยสรุปก็แหละตมถะเนี่ยแหละตัสสายเนี่ยวิปัตตนาเนี่ยแหละตัสสายตัตติยสรุปก็แหละตมถะเนี่ยแหละตัสสายเนี่ยวิปัตตนาเนี่ยตัสสายนาวซ้อง4กุเหมี่ยวสตุฏฐะสรุปฐะจ้ะတော့ตุฏฐะวิปัตตนาวิปัตตนาตะตะกูฮ้อเอ้าจ้ะတော့อะคุดีนีลันอุสุ4กุอารมณ์ป้องเนาะ16กุเนาะတောစုတောစုမှာ၄ခုစီ၄ခုစီရှိတယ်စတုကဆိုတာ၄ခုပြောတယ်အဲ၄ခုစီ၄ခုစီရှိတဲ့ထဲမှာပထမစတုကဒုတိယစတုကတတိယစတုကဒီ12ခုကတမထနေစနစ်လည်းပါတယ်ဝိပဿနာလည်းပါတယ်တမထကျင့်ကျင့်ဝိပဿနာကျင့်ကျင့်ဒီတိုင်းသွားမယ်တမထလည်းကျင့်လို့ရတယ်ဝိပဿနာလည်းကျင့်လို့ရဟောနောက်ဆုံးတတိယ၄ခုအစုကြတယ်ပြည့်စတုထ၄ခုအစုကြတော့วิปัตตนาตะตะชุโยอ่ะด้วยอานาปานะเนี่ยสัสสะပြီးတော့ဒီလိုဟောတယ်လို့မှတ်သားချရတယ်ပေါ့အဲ့တော့မြတ်စွာဘုရားဟောပုံလေးကိုဘုန်းကြီးတို့တွေလေ့လာတဲ့အခါပထမတတိလေးဖြစ်အောင်ကြိုးစားရမယ်
ทุติยามีอันเชื่อองค์โจซาไหมตัตติยาจารุบาปเชื่อองค์โจซาวิริยะเชื่อองค์โจซาสัตว์ท่าจารุบาปเชื่อละตัมมาดีดีเชื่อละเนี่ยนะอ๋อที่เส้นดูละเอออาริบเราอย่าละตรงนี้ปัจจุบันตัดดีทุติยาปัญญาตัตติยาวิริยะสัตว์ท่าจารุตัมมาดีสุราเวนละเราก็พิสูจน์ตัวเนาะแต่ที่ก็เฉดดีไปแต่อาทุกิส่วนที่ก็เฉดดีเอราดียาบุแต่อาทุกันเอราดีกูเลี้ยงพี่รู้ปีละลูกดิลส่งลูกเลยแต่ก็ยศวิยาฮอร์ะเดลาวเฮฮอร์ะเอ็มยศวิยาเดลาวเฮฮอร์ะกูทรดิชันนี่เนี่ยถ้าใครเสียใจหรือพูดผิดอะไรฮะอะไรแบบมาตามบุกเข้าเนี่ยบอกเอาไอ้เราพิเศษปีโรมาตามมาตามเลยลงงานตัวบ่ฮะปุ๋ยโรปีเพียงไหนเนี่ยแต่เราบอกโซลูชันมาปอนไหนมั้งเดี๋ยวฮะมาปอนไหนมั้งไอ้เราอาณาบันนั่นตัดดิกรรมฐานกูอาทุดอมเอเราเปรียบเลยเท่าเลยวันเลยกรรมฐานอาทุกดอมเองลุสโลสิเราบอกลงนิ้วสนิทจะเราพูดอย่างด้วยถ้ากระราเสียยี่หรี่ยอมจ้าถ้ากระราสระสนิทปีละถ้าถ้ากระราตัวดูตัวเสกุเนตุยีระมาพูเนาะยาสับยาเลทกระเรกพยาสีกรรมฐานตัวดาวโลสิเราอันเดปโกสุเองเจยิมยาสับยาเสียงเปล่าระบาลุเนาะตามมาปกุฎีที่ยันชัดเด็ปกุฎีจารอหลังลีเรียนพี่อะไรจ้าตุโรจารอแต่ทว่าพี่แต่ดาวมีสุเรปกุฎีจารอแต่ทว่าเราไปพี่อะไรจ้าแต่ผมมาบอกเดวุสุยอเดซิกาสามีเชื่อพี่ยันชัดพี่เอออันนั้นเป็นนั่นตีมันนั่นตีการะวิธีสุเรที่อันนั้นเป็นนั่นตีเอโปรแกรมจะคุกบ่ซาเราไม่สุยเบโปรแกรมเนี่ยเปลือสามมันนั่นตีการะนั่นลงเต็มบุกรรมฐานเราสัตย์อัตถุภูโปรแกรมลิทคูฉาบยาธาราศีเลยพอปูบีรอเลกูมุชิอังสบีรอเทกธาเรมาเซนเลริปีธาเรตัวนั่นมันติกูคะแนนนาเลยคะแนนนาสุราทวีวันลิกูยีตัวถ้าเก้าเต็มบุเก้าเต็มสิสต์เนี่ยตัวละบางเรื่องสุตติยาอดอนเนี่ยมาพิจารณาลูกเชนเก้าเต็มลูกบียาสิ่งที่เด่นนี้สิ่งนี้เนี่ยแล้วว่าเอานะมาที่ตัดดีมีอะไรตัดดีกูเลี้ยงเป็นเรื่องนี้มาที่ได้ชาวไทยทายวิรมันในลูกศิษย์ตัดดีอาเปียวนี่เลยข้าจะลุดลุดตัวเอริลุดตัวเราไม่ลอยเอาก้าวเดินเนี่ยอากูคิดว่าบารีก้าวเดินเล่าหนี้เรื่องที่ว่าตาลีลีหัวเรื่องเรื่องจีวิรตุรุขนาลีรีเล่าหนี้จารามยาเลยเนาะอากูว่าบารีชาวเชมาฮาวดงเอริตาลีลีที่กายวิโรกันนั่งนี่ที่พอนี่ละที่กันนั่งกูเวอุซาปีละละมันติอุตทองยาวีนัทองยาวีปัสสังสัยนัตตามุชิมาบุกันนั่งเราได้ตามุชิมิมใช่ไหมบุเนาะกันนั่งนี่เวสุนี่ละแต่เจ้าเลยปริศัยเดียวสักกันนั่งเวสุละลิปนบัญญาวีปนบัญญาอะไรที่นี่ปนบัญญาอะไรนะอปัปเพยีด้วยนี่ละเวเนาะอปัปเพยีด้วยนี่ลูกศิษย์ปริจูปยาผู้เวชิเลยน่าอุจจาเออยึดด้วยปีรอนีราลีกามยาหนีเลยด้วยเจียด้วยบริยาชาวเชแต่ช่วงนี้ยี่สิบเราเก่านี่เลยชีกับทีวีเช่นชีมาถ่ายวีรบริสัยเด็ดทีวีเช่นชีถ่ายวีรบริสัยเด็ดยี่สิบเอาอย่างยี่ไรดีเลยเปลี่ยนไรดีเลยเนาะเป็นลูกอย่างเก่าเต้นลูกนะร้องสูงอบริบาจีอ่อนลูกฐานเด็ดดีกว่าเลยบริบาจีเลยจูรีเรายามาบ่เนาะเดี๋ยวจะท้องใส่เดี๋ยวนะท้องใส่เดี๋ยวไอ้เรื่องลูรีเนี่ยจินนั่นนี่เรื่องลูรีเลยเว้ยมาเล่าเรื่องลูรีเนี่ยสายเก่าเนี่ยลูกย่อมาบอกเนาะตัวเราเลยเว้ยนิสันเนี่ยตะคุจ้าจันนันน่ะลูกปีสโลชินปีปีเมียนลูกทางเราไปเก่าเลยแล้วก็เดี๋ยวที่หามาเบี้ยวเนี่ยมีโบจังเนี่ยเว้ยดาวมาเว้ยปีปีเมียนมาเล่าเรื่องมีโบจังหาเสียขัดปูหัดดีเนี่ยจวดดีเนี่ยเสียขวยเอาหน้าจ้าจำยองเส้นเส้นมาเสียจ้าวสโลชินมีโบจังมาตั้งเส้นเอาตัวไปมาตีดันลูกศิษย์ลูกีเกี่ยวสารธรรมะทุกข์ขยาวเดียสโรลูกอุตระลูกเด็กขาเลยมาตีดันลูกศิษย์ทุลุทองลองนิพพานิมาภาพมาตีดันผู้สวยตมารีกาเลยฮอดีมฮอฮับดีบดีเมชิตัดดีกาเลยฮอดีบดีเมชิปิญญากาเลยฮอดีบดีเมชิวิริยากาเลยฮอดีบดีเมชิสโร
เบี้ยหามาฮอดีปฏิเมชินอ่ะจ่าเร่ข้าจ่าเราโฮมาจีดจีสายุตันุตองยอมยอมยอมดิบเชกออกมาตีชาเอร่าจ่าเราเปลือบเยาว์มาลงสูรุษเอร่าลูลูลาลูเชงสาวตัดเต็มเบียร์เสียจีดูเยาว์มาสาวตัดเต็มเบียร์เสียจีอ่ะเยาว์ดเร่เดียวกับสาวตีบูเร่เร่เต็มบูเร่ฮอดียวกับดูลูว่ามันเต็มบูเร่เสียจีสินาเต้สูรับเยาว์เร่เราว่ามันเต็มบุหรี่กองงาของงายาปีอ่ะโหเต็มบุหรี่กองงาของตะทองปีอ่ะสิโหดูว่ามันจะล้มยิ้วตัวละฮะจู่ก็เต็มบุหรี่บ่ตุ้ดันสิเอ้โหดีเมื่อมันได้ได้ดีเจ้าองค์รู้ออกมาเอร่างายาแล้วแท้แต่องค์รู้ไปว่าอย่างงายาไม่อันตะทองปีอ่ะโหเราว่ามันได้ดีแล้วลูกจะร้องงาตั้งเช่นยี่ลูกเสียมันรู้รู้เอร่าดูร้องงายาไปปีอ่ะสิเอร่ามีอะไรไปกำมะทังกูตองยองอัธพูเรลูเดียวซะโลชิงเนาะตะทองตองออกมาตะโพမျိုးဖြစ်เนาะဘာလို့ဆိုမတက်တက်တက်ပြောင်းအောင်ရင်လုံးအောင်မတက်တက်တက်တွေကခေါင်းနဲ့ဆွဲနေလို့ရှင်အဲ့ဒါတွေကိုအရင်ရှင်းပြအောင်အဲ့ဒါတွေရှင်းကားပါထက်တောင်းအောင်မဲ့သဘောဖြစ်လာတယ်အေးဒါကြောင့်လို့လုတ်ပြီဆိုလို့ရှင်เนาะတေတေတတ်တတ်စီကန်းစနစ်တကြလုတ်ဖို့တဲ့ဒါကြောင့်မို့အာနာပါနလုတ်ပြီဆိုတဲ့အခါကျတော့သူကနံပါတ်1ကခဏနာတဲ့ရေတွက်တဲ့ဤစနစ်တစ်ခုနံပါတ်2ကမရေတွက်တော့ဘဲနဲ့ထွက်လေဝင်လေလေးပေါ်မှာဓာန်းစီးနေတယ်လို့ပေါ့စိတ်ကလေးကထွက်လေဝင်လေဆိုတော့အာယုံလေးပေါ်မှာကတ်ထားပြီးတော့ထွက်သွားရင်ထွက်တဲ့လေလေးပေါ်မှာဝင်ရင်ဝင်တဲ့လေလေးပေါ်မှာဓာန်းစီးပြီးတော့လိုက်နေတယ်လို့လိုက်တာအဲ့ဒါကြတော့အနုဘန္ဒနာလို့ခေါ်တယ်မျောလိုက်နေတာเนาะအာယုံလေးပေါ်မှာစီးလိုက်နေတဲ့သဘောပထမဟာကခန္ဓာနာတဲ့ရေတွက်တဲ့နေเนาะဒုတိယဟာကအနုဘန္ဒနာထွက်လေဝင်လေဆိုတော့အာယုံနောက်မပြတ်လိုက်တာအာယုံနဲ့စိတ်နဲ့ခြီထားတယ်လို့ဆိုလို့တယ်ခြီပေးထားအနုဘန္ဒနာဆိုတာမပြတ်ခြီပေးထားထွက်လေဝင်လေနဲ့ခြီထားတယ်เนาะထွက်လေဝင်လေအာယုံနဲ့ခြီထားတယ်ဆိုတော့အဲ့ဒီနှစ်ခုနောက်တတိယကဘာလို့ဆိုဖုတနာဒါကတော့တိသန့်ရေတွဲရတဲ့အရာမဟုတ်ဘူးတဲ့ခဏနာဆိုတဲ့ရေတွဲရင်လည်းပဲဘယ်ကနေရေတွဲရမှာလို့ဆိုဖုတနာကနေရေတွဲဖုတနာဆိုတာထိတဲ့နေရာဒီကမ္မထာအထုတ်ပြီဆိုလို့ရှိရင်ထိတဲ့နေရာကိုအာရုံစိုက်ရမယ်ကိုယ့်ဟာကိုယ်ရှုသွင်းလိုက်တဲ့အခါတချို့ကြတော့နှာသီးပြားမှာလေမထိပဲနဲ့အထက်နှုတ်ခမ်းပြားမှာလေလာထိတဲ့လူရှိသေးတယ်တချို့ကတော့နှာခေါင်းမှာလေထိတာရှိတယ်ကိုယ်ရှုသွင်းတဲ့ကိုယ့်ပေါ်မှာကိုယ်မူတည်တယ်ကိုယ်လေကဘယ်မှာထိတုံးဆိုတော့ထိတဲ့နေရာမှတ်ရမယ်လို့ပြောတာเนาะထွက်လေဝင်လေကဘယ်နေရာမှတ်မှတ်ဆိုတာကိုတယောက်တည်းကိုပြောလို့မရနာတိခက်ခါလို့ဆိုရင်နာတိပြားမှာမှတ်ရမှာလားတို့မို့ဒီအထက်နှုတ်ခမ်းပြားမှာမှတ်ရမှာလားထက်နှုတ်ခမ်းပြားဟိုသွားခေါ်နေတဲ့လူတွေဆိုရင်အထက်နှုတ်ခမ်းပြားရောက်မှာပဲလေတိုက်เนาะအဲ့ဒါကိုမှတ်ရအဲ့ဒါကိုဖုဒနာလို့ခေါ်တယ်ဖုဒနာဆိုတာထိတဲ့နေရာကိုမှတ်သားခြင်းအဲ့တော့ရေတွက်တာလဲထိတဲ့နေရာမှာထိတာကိုကြည့်ပြီးရေတွက်ရမယ်အနုပန္နနာစိတ်နဲ့အာယုံခြီထားတာလဲပဲထိတဲ့နေရာပဲခြီထားရတယ်ဆိုတော့ဖုဒနာဆိုတာတည်တံ့လို့เสียမလို့ဘူးတဲ့ဒါရမို့လို့ဒီလိုမှတ်ဖို့လိုတယ်ပေါ့ဖုဒနာခဏနာဖုဒနာအနုပန္နနာလို့ထိတဲ့နေရာမှာရေတွက်ပါထိတဲ့နေရာမှာခြီနှောင်ထားပါဒီလိုဆုံးလို့တာပေါ့เนาะခြီးတဲ့နေရာမှာလိုက်ပါခြီးတဲ့နေရာမှာရေတွက်ပါခြီးတဲ့နေရာနောက်လိုက်ပါလို့ဒီလိုဆုံးလို့တယ်ပေါ့အဲ့တော့ခဏနာရဲ့အနုဘန္ဒနာရဲ့အဲ့ဒီခဏနာအနုဘန္ဒနာလောက်ပြီဆိုရင်ဘယ်နေရာလောက်ရမှာတော့ဆိုရင်ပဂတိလေလေးခြီးတဲ့နေရာလေးမှာလောက်ပါတဲ့ဖုတနာဒါကိုဆုံးလို့တယ်အော်အဲ့ဒီနောက်ကြတော့ဘာဖြစ်တယ်ဆိုထပနာတဲ့စိတ်ကလေးဟာအာယုံပေါ်မှာကတ်ကျသွားတယ်ရက်သွားစိတ်ကလေးကိုအာယုံလေးပေါ်မှာဆွဲပြီးတော့တင်ထားလို့စိတ်နဲ့အာယုံနဲ့ကတ်သွားတယ်စိတ်လေးကိုအာယုံပေါ်မှာဆွဲဆွဲမြင်းမြင်းထားနိုင်သွားပြီးရက်ထားနိုင်ပြီးဆိုတာဒါကြတော့သူကအပ္ပနာလို့ခေါ်တယ်တမာတိကိုပြောတာဆံရတဲ့အဆင့်ကိုပြောတာဒီထပနာကရှေ့ပိုင်းကလေးချင်နေတာကခန္ဓာနာနဲ့အနုဘန္ဒနာနဲ့လေးချင်ရမယ်ထပနာဆိုတာကြတော့ထိတဲ့နေရာလေးပေါ်မှာနမိတ်ပေါ်မှာအာယုံလေးကိုအပနာအနေနဲ့တမာတိအနေနဲ့ကြီးငြိမ်အောင်ထားနိုင်သွားပြီရက်ထားနိုင်ပြီ
ถ้าเลี้ยงลีเลี้ยงมาสิกุยัดทานในเนี่ยในทามิโอส่วนดาทับนาสัญญาเรศแต่ไม่ท่าเจงก็เปลี่ยนฮะพอเราจะคือจะระบาดเราสิตั้งเล็กขนาดตั้งเล็กขนาดสุราจะมาตาราเมตหาสุราบ่าวมาตาร้องรู้สุเรฆาจะตู้จะรอแต่บ่าวเดียร์เรียกที่มาเล็กขนาดเรื่องมาได้ถ้าก็วิปัตนาก็เปลี่ยนฮะตั้งเล็กขนาดสุราชุมาเชนตบาวะเดียริเยสิมันตบาวะโอชุมัชเชนตันเลขนาถ้าทับนาเรื่องงานตมะทะตันเลขนาจาระวิปัตนาเช่นตัวพอเราได้ข่าจาระวิวัตนาวิวัตนาสุระถ้าลีวันลีอายุงานเดบิโรพยองตัวบีน้าอายุนึกคู่วันยอบตัวบีเอร่างาบาลุนสุในผ่านอายุไม่บ่วิวัตนาสุระที่อายุขวาเท่าไรบีน้าอายุนึกคู่วันยอบตัวเรียสุระถ้าเรื่องเรียนเนี่ยวิปัสสนาตั้งเลขนาเนี่ยชุ่มมาได้เด็กขาจาร้องภาพเช่นลาร้องสิถ้าเรื่องเรียนสุดเลยอายุงาติงคาระอายุมีเด็กเอริติงคาระอายุงูจบชั้นปีรอนเราส่งติงคาระอายุงาลุกขึ้นตัวเรียนในบางหัวอังบิวราจาวิวัฒนาลูกคนสุดดีกันไม่ทันเลยเนี่ยเดี๋ยวไม่ในบางอายุยาวเราส่งทุกข์กับบาร้องลูกสิปฏิปัตนาปฏิปัตนาสุดเปลี่ยนเส้นเปลี่ยนจีระกูลังเอเรลังอุปยันจีระถ้าทว่าว่าไปเลยไอ้แม่ไม่รู้สิแม่บีเรไอ้แม่ปยันบีเราเส้นอะไรรู้ไหมที่ที่อารุที่อันเนี้ยยาตัวรู้สิปยันด้วยระปยันจีระเอร่าหูปฏิปัตนาปฏิสุระจะฟังปยันบีเราปัตนาชุ่มยินดาถ้าก็พิสวกันนั้นยามเช้าเปล่าละเอร่าเลิกทว่าเนี้ยเปล่าไม่สุยผู้ตนาขันนาตะคุผู้ตนาอันดูพันนาตะคุเนาะผู้ตนาทัพนาตะคุวิวัฒนาตะคุตันเลขนาตะคุวิวัฒนาตะคุปฏิปัตนาตะคุลูกโอ้จาระมาตะคุพระจันเลโรนุสโลเชปาริตุติสวาลิจันเดวิวัฒนาสุเรแม่ปอบีเรกามาปาริตุติกิริดาริลวะสินเจตวาระสุเรสินจาระปาริตุติสินเจมุสุราจาระโพเออเอออารมณ์ปองจีไลคันนาเยอนุบันนาเยทัปปนาเยตันเลขนาเยวิวัฒนาเยปาริตุติเยปฏิปัตนาเยเปียวเมสวยโรงงานตบอย่าคนคุชิดีแท้มาเยถ่าได้ขนาดจ้ะเนาะ10คุชิไอ้10คุเรก็พุทธนาโรงงานตบอมาตูก็อธิกบ่ฮู้ไม่ยามแม่เนี่ยเอาเปียวดาหมู่ตูก็ฉันด้วยเลยสิ9คุชิไอ้เนาะ9คุเรมาแล้วเววิวัฒนาเยปาริตุติเยถ้าก็อติเมนุขอเอาเงินเป้ายาวลาเรอเนื้อชาติคุยาลาเรรสักกุบยอร์จูเจซูกุบยอร์ตัวอาทัวร์ไม่หาวบยอร์มาบุเมสุระอาทัวร์มาหอบุโพสุระเลอาทัวร์มาหอบุอาทัวร์เชียนยาลาดีกุบยอร์ยาเอร์ลูกงานตัวเนี่ยบยอร์เมสุรุชินพุทธนาเกณฑ์นาดาสัตย์เดินลูดาแล้วพุทธนาอนุภาณนาดุริยาเซบีรอลูดาแล้ววีเรฆาจาราปารอนุสอพุทธนาทัปปนาตมะทาชินเซนตะคูอ่องตัวเลยปี้ๆเสร็จแล้วก็วิปัตตนากู้ไล่ได้ตันลักษณะวิปัตตนาเนี่ยเมสิกปอลายวิวัฒนาผู้ยောက်ตัวเองปาริตุฏฐิอ๋อปิสวกนาญาณเนี่ยเปลี่ยนสร้างราจารย์ปฏิปัตตนาลูกดีลุสโลราเนาะถ้าก็อัตถกราเสียจีฤกะที่จินเซนตะคูอเชกันจาจาก้าวเช่นนี้เนี่ยพอบีอัตระเอ็มเดมามาด้านเสียก่อนนะพอแล้วงั้นแต่พอฮะปูบีโรปีเพียงตัวอุลุเดลุลุกเอ็ดาจาวุลุยาสอบยากะตัดดีท้าบีชิวาตัดดีท้าบีไซบาทะเลวันลีตัดดีท้าบาลุเชื่อจ้ะตัดดีท้าใครเนี่ยเอริตัดดีท้ายาเมสุเรนียามาลุลุกูกูเนี่ยเพี้ยนไหนต่างหากลุสอลุไรมาลุลุกูกูมาพิบูพิเตปูกูจารอพิเตบาบิโลนဖြစ်လဲဆိုရင်သူမှာပင်ကိုတတိကောင်းတယ်ဝီရိယတွေကောင်းတယ်ပညာတွေထက်မြက်တယ်ဒါတွေချင်းမတူဘူးတမာတိဆွမ်းအားတွေငိုတဲ့ကောင်းတယ်အေးအစရတဲ့ကလည်းတတိကလည်းပြောညာညာဝီရိယကလည်းပြောညာညာပညာကလည်းပြောညာညာတမာတိကလည်းနေပါပါဆိုတာတွေကြတော့အတော်လောက်ယူရမယ်လို့သူပြောတယ်အဲ့ဒါလို့လှုပ်တဲ့အခါမှာလှုပ်ပုံလုံးကြီးကိုခုကပြောပြအဲ့ဒါကြောင့်ဒီကမ္မထာအထုတ်ပြီဆိုလို့ရှိရင်ဘဂတိလေထိတဲ့နေရာလေးကို
สิกุไซทาบีโรสิกุไซทาบีโรนั่งลงด้วยมือเฉยๆเลยเนาะทวดเลวินเลวมาเดี๋ยวสุดอะไรก็เยอะตติชาบุทวดเดวินเดทวดเดวินเดเนี่ยจะก็ไล่สู้เสียมาลุงเนาะจะก็ไล่สู้เองตัวจะสู้ได้บ่มายาวตัวใหญ่สิกะเนาะทวดเดสู้ได้บ่ยาวตัวใหญ่วินเดสู้ได้บ่ยาวตัวใหญ่อันนี้เราเสียมาลุงกูอายุไซทามานาดียาเลยมาเลที่เรียนเนี่ยเลยไปที่ยันที่มันดีตัวรอดไต่ถามเลยบอกรอดสวยเลยอะขามาที่รอดตัวเลยเอาเดียวไล่ชี้เสียมันเลวบอกรอดตัวกูชี้ปีรอดสวยเลยครับแต่ต้องพิจารณาเลยอายุจะคือได้มาไซปีรอดชี้เนาะเออเขามีคะแนนนี้เนี่ยยีตัวเมย์ตมารีก็ตอนนี้ไม่อยากรู้ทะเลวันเลยเราเด็กขามาตมารีตอนนี้ไม่อยากรู้สโลชินพุทธนาคันนาที่เราเยียดเชนสุเรนิสเนกุตงยาปลุตงมาเลยเอร์ลูเยียดเด็กขามาตัวสนิทนักขุปีธาสนิทนักขุปีธาราบารอสิสวาชเนลูเยียดเวนีเดตาลีเซียเยียดเวเดนีเอร์ฮะตะคุเราหน้าจังนาเรหน้าเยียดเวเดนีสรุปแล้วก็อันนี้ยีตัวนี้เนี่ยมีอันยีตัวนี้ลูกยีตัวนี้นักขุปีถ่านเลยคนนี้เต้นเหี่ยวเนี่ยนี่ที่คือต้องพิวามันเดี๋ยวสรุปแล้วเนาะเออลูกแค่นั้นนี่เนี่ยสัตย์มีรอดลูกพี่สุเรขามาเลยถ้าเกิดเราเสียกันตัดดีปีถ่านละที่นี่ต้องเลี้ยงอาเอริเอาเลยไม่ย่อใจแน่เลยชอบคนสิ่งกูจะเสียเลยไม่พูดใจแน่ยีเรขามายีตัวพี่สุเรขามาอะไรที่เราปูมันตัวเนี่ยปูตัวลูกชิ้นแต่สายนี้สติพิจารณาวิสุกนั้นนี่ยามยามยาละยาละเรื่องการลุยเสกกับยาวตัวนั้นทะเลวันเรื่องนี้ความวิโรกนั้นมอยาวตัวยาเอ็ดฮะลงตัดดีท่าอะไรกิสัตคุเอกรรมฐานอายุกรรมฐานชูเรื่องคำกูชูนี่เรื่องอายุมโหเพนเนี่ยชาวบ้านเว้นละเรื่องประมาณกูยาวตัวอะไรอยู่กูไม่ดีลูกชิ้นมีตัวอะไรปีกูชูเรื่องอายุมโหถ้าไม่มีนี่ละไอ้ก็เอราจำมาแล้วขณะยีดวบีที่เรนี่ยีดวบีสุเรขามาเร่ตัวงาเอาเลยมียีดวเนี่ยเด็ดเนี่ยตรงนี้งาที่เอายีดวเด็ดเนี่ยนี่เดี๋ยวมาทานไอ้ปอเด็ดเนี่ยตรงนี้งาที่เอาตัวเอรามาแล้วเราเดี๋ยวสุดชาวคนเชื่อกูจะเสียที่เอาตัวอเมียส่งจะเสียอันนี้ส่งงาที่เรายีดวบาสวัสดิ์ทวดลีเวลีติอ๋อติเดี๋ยวจะคุ้นมีได้โอ้ได้ยีด้วยอะไรมันมีเว้นเนี่ยปรีสัยตัวเช่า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 โดนลงนี่อ่ะโอ้เนาะปรีลงนี่มันมีเว้นเนี่ยปรีพักกันยีด้วยนี่ละตัวแต่จำมันเราจะชอบอยู่นะปรีสัยได้เนบีเนซเซนเนบีเนซเซนเราเนี่ยจะได้อะไรฮะตะลุงบีตะลุงตะลุงบีตะลุงตัวนี่ละโอ้ไอ้เราปรีลงในสักการมีละมั่วโอ้ไอ้เราคุยยีด้วยเนี่ยสเนมาคงลงมีบุลูเลยมันมีได้โอ้แทบีมันยีด้วยเนี่ยลูกยอมันมีอะไรแท้ยีด้วยลูกศิษย์ขณะนี้เป็นยังตัวมาไปแต่แกตีกันโตแล้วมาไม่รู้เด็กแต่จะมูแต่แกมีเด็กตีเนี่ยชูไล่ยีด้วยไล่ตีเนี่ยใส่เท่าไรยีด้วยไล่เว้นเลี้ยวตีท่ามีเงยีด้วยไล่ทั่วเลี้ยวตีท่ามีเงยีด้วยไล่ตีมาท่าเลยหาแทบีรู้มันยีด้วยเนี่ยลูกที่ลูกยอมรับแล้วตอนนี้เพลย์ไล่ตู้ยีด้วยแทบมันแทบเนี่ยที่ลูกสรุปแล้วเด็กค่ะขัดตัวตัวชีวิตได้ค่ะเลยสิไอ้เราเบนี่เวทตรงตรงกูมาตมารียาสิทธะเด็กนี่เด็กนี่กูต้องพิวพิโรกันนาพูดนาสุราเนสันตาจีบาร์เอเรลูสันตาจีนุทะเลวันลีกูมาสิกลีหันเนเนยิ่งลาวิสุโรชินกันนานี่เพลไลเพลบีได้ค่ะทะเลวันลีลีกูมาดันซีบีโรไลนี่เดลูสิกลีหันเอริเวลีสุเรอายุทวลีสุเรอายุที่ยาที่ยาลีเรมาไซทาบีโรที่เรียนยาลีบอมาที่ตัวเรเชิงลีริกตีนี่เอาจูซาบาเอราจารอพุทธนาอนุพันธนาลูกคอยพุทธนาอนุพันธ์ขณะอุลลไลไม่ยีดวดดอกไม่ยีดวดพันยาอุลลเอราลูลูกเด็กข้าจารอภาพเช่นนั้นเราลูกสรชูเด็กข้าสิกะแต่คู่เรียนมาหูไอ้ใจอายุงั้นต้องมีอุปสรรคแน่ๆทวันเลี้ยวอายุบิวเรศิกาตะคู่เว้นเลี้ยวอายุบิวเรศิกาตะคู่ที่นักคู่ก็มาดูเนา
ทวัลเลวเวโบมาไลเดียสิกาตะคูเวนเลวมาไลเดียสิกาตะคูทวัลเลวเวเลเนี่ยปัตตะปีเดียข้าจารอนไม่ปอละดัดเดทวัลเลวเวเลนไม่ลีรีปอละเอรีปอละเดนไม่กูตีเดสิกเลียตะคูลุซอที่ตัววัดยาตงกุเพลาเนี่ยทวัลเลเยเวนเลเยอายุนไม่เยสมิโยตงมิโยปอละเอรีตงมิโยกวยกวยพยาพยาตีบุลุเลไอ้ตัวมิวเทนิชาชาพิพูลูเลยปะไอ้กามีเอริลูกวยกวยพยาพยาพิลลาเลยครับที่ชุมายเย็นชุมายเย็นเนี่ยตัดท่าบีโร่ที่ทะเลวันเลี้ยวชุมเย็นชุมเย็นเนี่ยพาพิลลาร้องโซทะเลวันเลี้ยวหาน่าสงมาเย็นตาตัวบีโร่พาพิลลาร้องโซยอายุนับไม่คลีริปอลาไม่ได้เราขอเลยนั่นไม่เลยรีบบอกนะนั่นไม่ก็เดียวเนี่ยเดียวมาดูแต่ช่วยจ้าเราเอ็มดามันเย็นตาบีโร่พอลงเลยนักข่าวว่ามาเลนี่เดี๋ยวเราเลยปอดทัดแต่ถ้าเกิดอะไรมามีมีปัญหาแต่ช่วยจ้าเราปีลงเลยรีลูทะเลวันเลยรีฮะซีบีโร่เดี๋ยวเราเลยเชลาร์ดัดแต่ช่วยจ้าเราขัดจันยังเลยปอลาร์ดัดหาสิเดียวเนี่ยเดียวมาดูถ้าก็เตียนยาซาเราขอเลยดูเรื่อยมาเตียนยาจ้ากูเตียนยาเทน่าเทน่าอันมิวมิวไปเลยดูสุราที่โอโอออร่าเวจีองบโอโอออเรตันเลวน่าท้องบีกูเทเนตันได้เบี้ยวใครเดียวเนี่ยดูมาไม่ค่อยฟูเลยกูน่าเร่มาจ้าราวกูเบี้ยวจะมาไปเอร่าเลวเตียนยาสุรามาดูเดียวเนี่ยเดียวมาดูดีด้วยจ้าอายุนั้นไม่พอเลยขามาเลยมาดูนี่จะพูดเออเดี๋ยวช่วยจ้าเราเล่นด้านนี้ลูกนาทีนี้ก็ทั่วลาราเลยปวดได้เดี๋ยวช่วยจ้าเรามีกูด้านนี้ลูกทั่วลาราเลยปวดได้เดี๋ยวช่วยจ้าเราปลายเล่าหนีปลีเล่าหนีซีบีเราทั่วลาราเนี่ยเราปวดได้เดี๋ยวช่วยจ้าเราทั่วเลวเลยเลยฮะนาทีนี้มาพอเล่าหนีเล่นนี่เดี๋ยวเราเลยปวดได้เดี๋ยวเออเราเชื่อลาเราเชื่อถ้าอายุนั้นไม่ยาลาเราเลิกขอเลยเออที่อายุนั้นไม่คลีบออกมาสิกุสักปีเราทะเลวันเลวสับปีโจซาเร่ข้าจารอพาพิลาร้องโซที่นั่นไม่พอลาราเนตใจเนตพาริพิลาร้องโซยนั่นไม่พอมาตมาริสวงอาริเตล่ะตมาริสวงอาริปูพิลาเร่ข้าจารอเอริตมาริเยสวงอาเนพาริอุเพชาไลร้องโซกามิสันดาลุโซเรที่เนตเสียอายุนี้เนตุยินลุจเนตันนาสุราเจ้าตัวเรที่ใช่มาแต่ขณะนี้เนี่ยเปี่ยวนี่อลูมาจาเรียบยาวาราสุราเลยเปี่ยวนี่เลยที่อายุเนี่ยปัตติบีใส่มือเวนซาลูเอชเนี่ยใส่ดีต้นสูงลาเรสุเรที่นามิดาเลยเปี่ยวตัวเลยอุทิศาสุเรใส่เลี้ยงมือเลยมันชิวตมารีก้าวละกุกุศาสุเรใส่เทมันมันยิ่งเจ้ามือเลยมันบ่รอบวิสิกิศาสุเรตันเดียร์เลยมวยลาโรมวยลาโรที่อายุเลี้ยบมันใส่เลี้ยงยิ่งบีโรจ้าตัวโรที่นิวรณะเดียร์เลยฮะกูเนี่ยกวาดว่าแต่ลูกเสพีโอสิเลยฮะจีเนเอมยาบีโอที่ยิ่งน่าเรื่องสุดเลยนิทามิโอยาลาเลยเออลูกที่ยิ่งน่าเรื่องนิทามิโอริยาลาบีเนี่ยข้ามาที่สิเลยฮะนิวรณะริโอควาไลลูกจันเนอากุดูเดียร์เลยฮะเลยวิกวาดว่าเลยด้วยเจ้านิวรณะเดียร์เลยเข่งตัวบีโอพิปอนาเลยปิติตุขาลุสุเลยฉันนามูลีเนี่ยวันตามมุสุเรปิติฉันนามุสุเรตุขะทีนี้คือเทนิชาชาเนตมารีสวาอาริพิปอลาวีสโลชินถ้าปฐมฌานพิลาเรลุติลุพิอระเนาะเอราปฐมฌานพิลาวีสุเรใช่ไหมทีนี้ไม่อายุลีบออกมาปูเต็มเป็นเนเรวิเดทีนี้ไม่อายุลีเนสิกวามาตัวอ๋อเทิงเบิดฮาเรวิสาระนี่ไม่อายุลีบออกมาจินนันเนเรปิติสิ่งยิ่งใหญ่เนี่ยทุกข์ที่ยิ่งเนี่ยตมารีลุสุเรที่สังเองอะไรฮะเช่นเช้าเช้าพอลาวิโรที่อายุเลวชุ่มมันไหนเนี่ยที่เทียงงามอยู่เนี่ยสว่างสว่างส่องวิโรชุ่มมันวิโรเทิงท่านไหนเนี่ยอัปนาตมารีสุระยาสิกาไหนเนี่ยทุลุบยอเลยแต่พระธรรมสัญญาขอเลยเอริกาเนี่ยวิโรทุติยสัญญาบุด้วยจาระวิเดเนวิสาระสุระนักขุเพลไลเดอายุหมดเต็มเสียมเลยรู้พับเลยรู้ตมารีสว่างอ่ะตัวตุ่นเจ็ดตัวนั่นลูกออโตเมติกเสร็จละ
ช่วงเช่นไรเดี๋ยวเวลีอัตโนมัติเช่นนะทับเอาไว้เราวิจัยสุดเลยอายุงาใส่กุฏิเป็นผู้สวามลูวิสาระสุดาที่เป็นเสียมลูปีติตุขะอีกอะไรที่ต้องรู้เนี่ยเช่นนั้นนี่อะไรฉันนั้นนี่อะไรที่ยังนี่อะไรเนี่ยเดี๋ยวนี่อะไรเช่นดุริยางค์สามโลกเอร่าก็ตมาดีสะปิติทุกข์อารมณ์คอยที่ยังมุตตมาดีสวามอาจารย์ยาลาเรปิติทุกข์ขันธ์เอริยานี่ดักขะปิติสุเรไล่เนี่ยพิณีเรขันธ์กูมาติ่งพิณีเรวันตามุปิติอุเพลัยเดียขะทุกข์เนี่ยอุเบกขาที่นักขุเรนเนี่ยสรุปถ้าสตัดยาสังลุพยาแล้วเรียกขะทุกข์เลยเพลัยเดียทุกข์เลยเพลัยเดียทุกข์ทุกข์ริมาบารอไปเนี่ยอุเบกขาตั้งนานลีเนี่ยเนาะญาติโยมขันธ์5มาทินชาได้ขันธ์5หมู่นี้เนี่ยตมาดิ4เนี่ยเรียนตัวราจารย์สรุฏฐาสาเนาะตมาดิสวาอาหาไอ้นี่เฉยมากองสมเลยเอ้อน่ะยะลาไปဆိုလို့ရှင်ดาวทัปปนาလို့ခေါ်တာเนาะทัปปนาလို့ဆိုတာอัปปนาตมาดิยะลาไปฌานยะลาไปတို့ဒါကอานาปนตติကနေပြီးတော့ฌานยะအောင်อัธถုံอัธถုံนี้ที่เอาอัตถกราเสียเมียညွှန်ကြားထားတဲ့အတိုင်းဒါจิตสินนี้ตะคูพอปะเอ๊ะだเจ้าหมู่เตียฉึกกินตุนเซนปริตะอปองโนอะคูပြောแก่ได้อัจฉะ9เฉ็ดเนาะอัจฉะ9เฉ็ดพุทธนากัณณาพุทธนาอนุบันนาพุทธนาทัปปนาตันลักขณาวิวัฒนาปาริทุฏฐิอนุปัตตนาปฏิปัตตนาလို့ဆိုเลยดี9เฉ็ดไตดีหาจิตสินนี้ตะคูเนาะ7 step ป่ะเนาะ7 step จิตสินนี้9คูအတိုင်းအာနာပါနသတိသမထချင်းစံချန်ကိုချင်းချန်ကြိုးကုတ်အထုတ်ဖို့ဘုရားမြတ်စွာဟောကြားတဲ့အတိုင်းနံပါတ်1တတိနဲ့စတင်လုံးလုံးပြီးတဲ့အခါရှိတာတိုးတာသိလာတဲ့အသိဉာဏ်ဝင်လာတယ်နောက်ထပ်ကြိုးစားအထုတ်မှုသိလာတယ်ဆိုတဲ့ပညာဝင်လာတယ်ပညာဝင်လာတော့ကြိုးစားအထုတ်မှုဆိုတဲ့ဝီရိယဝင်လာတယ်ထွက်လေဝင်လေတွေအားလုံးတိမ်မွေ့သွားစေတတ်တယ်ဆိုတဲ့တမာတိဝင်လာတယ်လို့ဆိုတဲ့ဒီစွမ်းအားတွေတဖြည်းဖြည်းပြည့်လာတဲ့ပထမစတုကနိအရာအတိုင်းဝိပဿနာချင်းစင်တခုဒီအာနာပါနသတိချင်းစင်တခုချင်းချံကြိုးကုတ်အထုတ်ခြင်းဖြင့်ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့ဒီနိဗ္ဗာန်ချမ်းသာကိုထိုးတွေမျက်မှောက်ပြုနိုင်မှာဖြစ်တယ်လို့ယုံကြည်ပြီးတော့ချင်းချံကြိုးကုတ်အထုတ်နိုင်ကြပါစေကုန်သတည်းမေတ္တာပို့ရတတဝါများစွာဖေးရန်กว่าချမ်းသာကြပါစေတတဝါများစွာဖေးရန်กว่าချမ်းသာကြပါစေမေတ္တာရေချမ်းသုံးကားဖြံငြိမ်းချမ်းကြပါစေမေတ္တာရေချမ်းသုံးကားဖြံငြိမ်းချမ်းကြပါစေသက်ရှိချမ်းသာစိတ်ချမ်းသာဝိရဆန္ဒပြည့်ပါစေသက်ရှိချမ်းသာစေချမ်းသာဝိရဆန္ဒပြည့်ပါစေဘုလန္တဒုက္ခပင်ကစားမေတ္တာပုံနေတုသင်္ကမာမနောတရတိတဗေတံပဝါယံတုဒုက္ခနက္ခမေတ္တာပုံနေတုသင်္ကမာစုပေါင်းပုအပ်မေတ္တာတဟုရောင်မြူပါဝင်ငွေလာမင်းနှင့်ရောင်ခြင်းရှဲယုံပေါင်းဆောင်ရခြင်းကြောင့်သဗ္ဗေတံကျွဲ့မဲ့ဥသောလုံးစုံများစွာတတ္တဝါတို့ဤမနောတရသည်မြင်မြဖြူစင်အကြည်လင်သည့်ရေစင်ပြည်တင်စိတ်နှလုံးတည်ဟူသောရေအိုင်ကြီးအတွင်၌ဒုက္ခပင်သာစင်ထာဝရအေမြချိတာတာယာပွင့်လန်းချမ်းသာဒုက္ခတည်ဟူသောကုမုဒ္ဒရာဇာဘန်တို့သည်ဖုံးလန်းတဝန္တာရွှင်မြူမုံလူလျက်ချီနုဝဲကြုံဖူးပွင့်ကြကုန်သည်ဖြစ်ဖြင့်ตุกันนะกาลีอองลีเดยอเสตติญปัญปิติติหุโตยนันโนติปวายันตุกองสวามะตุจัยไลยีณีจะบาสิกองตติ